తెలుగు ట్రైలర్ లాంచ్ కార్యక్రమానికి విచ్చేసిన మీ అందరికీ స్వాగతం, సుస్వాగతం. ఇక ఇది ఒక ప్రతిష్టాత్మకమైన చిత్రం అని మనందరికీ తెలుసు. ఆస్కర్ విన్నింగ్ ఫిల్మ్ మేకర్ జేమ్స్ క్యామెరన్, అలాగే ఒరిజినల్ ఫ్రాంచైజ్ యాక్టర్ లిండా హామిల్టన్ మరియు అర్నాల్డ్ స్వాజ్నేకర్ ఈ త్రయం కలిసి చేసినటువంటి ఈ చిత్రం 28 సంవత్సరాల తర్వాత మన ముందుకి రాబోతున్నటువంటి ఎపిక్. అయితే టర్మినేటర్ లో మనం చూసాం ఎంత యాక్షన్ ప్యాక్డ్ చిత్రం. ప్రతి సినిమా కూడా మనం అందరం ఎంజాయ్ చేసాం, దేవుడా ఇలా ఉంటుందా యాక్షన్ అని. ఇక అర్నాల్డ్ స్వాజ్నేకర్ అంటే యాక్షన్ కానీ బాడీ బిల్డింగ్ కానీ ఆయనకి పంచ ప్రాణాలు. చిన్న వయసులోనే యాక్చువల్లీ ఆయన జిమ్ అంటే ఎంత ఇష్టం అంటే, వర్కౌట్ చేయడానికి సండే కూడా ఆయన జిమ్ ని బద్దలు కొట్టి లోపలికి వెళ్ళి వర్కౌట్ చేసేవారట, అంత పిచ్చి. ఇక 20 ఇయర్స్కే ఆయన మిస్టర్ యూనివర్స్ అయ్యారు, 7 సార్లు మిస్టర్ ఒలింపియా అయ్యారు, అండ్ దాంతోపాటు ఎన్నో సార్లు ఎన్నో కాంటెస్ట్లు చేసి ఎన్నో బాడీ బిల్డింగ్ ఈవెంట్స్ లో ఆయన అవార్డ్స్ అందుకున్నారు. 30 ఇయర్స్కే ఆయన ఒక సెల్ఫ్ మేడ్ మిలియనర్ అయిపోయారు. ఇక ఇంకా చాలు బాడీ బిల్డింగ్, ఇక మామూలుగా హ్యాపీగా రిలాక్స్ అవుదాం అనుకున్న టైంలో ఒక్క ఈవెంట్ చేద్దాం అనుకున్నారట ఆయన. ఫైనలీ ఆ ఈవెంట్ కి వెళ్లారు, కాంటెస్ట్ లో పార్టిసిపేట్ చేశారు, విన్ కూడా అయ్యారు. కేవలం 7 వీక్స్ ఆఫ్ ప్రెప్ తోటి, అంటే ఆయన సత్తా ఏంటో మనకు తెలుసు. ఇప్పటికీ అదే ఛామ్ తోటి, ఇప్పటికీ అదే యాక్షన్ ప్యాక్ తోటి ఐఎమ్ ష్యూర్ ఈ రాబోయే టర్మినేటర్ డార్క్ ఫేట్ ఇంకో అద్భుతం కల్ట్ యాక్టర్స్ తోటి, హై స్పీడ్ స్టంట్స్ తోటి ఒక విజువల్ ఎక్స్ట్రా వెగాన్సా క్రియేట్ చేయడానికి మన ముందుకు రాబోతుంది. ఒక్కసారి గట్టిగా చప్పట్లతోటి ఈ రోజు మనం ఇక ఆహ్వానించేద్దాం. విక్రమ్ దుగ్గల్, హెడ్ స్టూడియో ఎంటర్టైన్మెంట్ డిజ్నీ ఇండియా, మే ఐ రిక్వెస్ట్ యూ టు కమ్ ఆన్ టు ద డేస్ అండ్ టేక్ us ఫార్వర్డ్. మిస్టర్ విక్రమ్, ప్లీజ్ పుట్ యువర్ హ్యాండ్స్ టుగెదర్. లవ్ కమింగ్ టు హైదరాబాద్. ఎవ్రీ టైమ్ ఐ కమ్ హియర్ అండ్ వి రిలీజ్ ద ఫిల్మ్ ఇన్ ద లాంగ్వేజ్ ఇస్ డన్ ఎక్సీడింగ్లీ వెల్. సో వి వర్ హియర్ ఫర్ అవెంజర్స్ ఎండ్ గేమ్ అండ్ ఐ డోంట్ నో హౌ మెనీ ఆఫ్ యు నో ఇట్ దట్ ఇట్ ఈస్ ద నంబర్ వన్ నాన్ తెలుగు ఫిల్మ్ రిలీజ్ in Andhra Pradesh and Telangana. When we released Lion King, we were here again, and that we had a press conference similar to that with so much of local talent from AP, and that did exceedingly well here. So this is just, and then Aladdin with Venkatesh playing Genie. This has been just been a spectacular year for Disney and the films that we have done, and the market, the consumers have just loved the Telugu release, and we're just extremely happy about it, because one of the key things that we want to do is that audiences, if they can watch the film in the language that they like watching and their home language, there's nothing better than that. And people are appreciating it, everyone like you, the audiences in theaters, and that's what makes us truly happy. Now we are hoping that we are getting to you a franchise Terminator, which is possibly first time I saw it when I was in school with Arnold Schwarzenegger, which was Terminator Judgment Day. This is the first time, not the first time, but after 28 years that James Cameron, who's given us films like Titanic and Avatar, is coming back together with Arnold Schwarzenegger to create this film called Terminator Dark Fate. Can you hear me? Can you hear me, right? Okay. So this is coming after 28 years these two gentlemen are coming together, James Cameron and Arnold Schwarzenegger. We've seen the film. The film looks spectacular. It's the Terminators from the future who are coming back in. It is an action which you would soon see in the trailer that we've not seen in a while. Arnold Schwarzenegger is the original action superstar. He's the guy who started the bodybuilding craze, and he's the guy, you can see his posters around in all the gyms and all the akhadas across the country. He's done an amazing role in this film. The action stunts in this, some of these are some which we've not seen in any action film in India, so we're quite excited about that. But what we're most excited about in bringing this film across in India is this is the first time a Hollywood film is being dubbed in 5 languages. There is no Hollywood film which has been dubbed in Tamil, Telugu, Kannada, Malayalam and Hindi. So this is the first time it's being done. And why is it being done? Because we feel this is the film
the number of requests on our social media handles that we've been getting and emails of the people wanting to see Arnold Schwarzenegger again, wanting to see this franchise again, and wanting to see it in their own languages, especially from South. This year has just been a huge eye-opener for us. The requirement of the South Indian audiences to see the films in their own languages, these Hollywood spectacles, these visual spectacles, is just amazing. That is one of the reasons that we are bringing this film for the very first time, a Hollywood film in all the four southern languages plus English and Hindi. We hope you enjoy the film, and there's much more to come this afternoon. Hello, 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 hello. Karam, really nice to see all of you again. Chala rojulaitundi andarini chusi. Ee roju Terminator Dark Fate trailer release cheyadaniki ikkadiki vachanu, andaram ikkadiki deeni gurinchi vachamu. So in their point, want to appreciate and watch the films in their own language. We're trying to see to it that more and more of our films we can bring in the language of the state that is there. So when we released Lion King just a couple of months back, it was released in Tamil and Telugu, and it was released in Hindi. Usually the number of people who come and see these films at some point in time used to be more in English. 72% of the people who came and saw Lion King was in languages. Only 28% came and saw it in English. What it goes to show is that more and more people can come to the theaters if they can see some of these Hollywood films which have these great visual spectacles, but they prefer to see it in their languages. We've experimented for long with Tamil and Telugu. We did Avengers Endgame, we did Captain Marvel this year, Aladdin and Lion King, which has found a great base in these two languages. We said, why not explore and release Terminator Dark Fate, which is a very popular franchise in the country. Arnold Schwarzenegger is really popular in all the four southern states, and hence releasing it in all four southern languages. Awesome. Thank you very much. Vijay, trailer chusaru, ela anipinchindi? Firstly, Bikram, I'm really happy to be here to launch this trailer, and the trailer looks stunning. It looks absolutely amazing. Naku nen school lo unnapudu James Cameron is an absolute genius. Ante Titanic chesaru, Avatar chesaru, veeti mundu Terminator 1 and Terminator Judgment Day ani chesaru. Mem school nundi ma school lo chuvicharu oka Sunday movie night unte ma Terminator Judgment Day chuste, adi chusi దాంట్లో ఈ ఆ విలన్ ఇలానే ఓ పోలీస్ ఆఫీసర్ డ్రెస్లో ఎక్కువ పరిగెత్తుంటాడు, వాడిని ఎంత కాల్చినా సావాడు. మేమందరం అరే సావరా అరే సావరా వస్తూనే ఉంటాడు ఎంత. అండ్ వీ వర్ కిడ్స్, సో ఫర్ అస్ ఇట్ వాస్ చాలా భయంగా అనిపించింది, వీడు ఎంతకి సావాడు, ఇంక ఎట్లా ఏంటి పరిస్థితి అని. బట్ ద క్యారెక్టర్స్ దట్ జేమ్స్ క్యామరన్ క్రియేటెడ్ అండ్ CG even then was appude adbhutanga undindi. So malli naaku malli aa malli gurtostundi, I feel like deja vu, remembering what I saw in my childhood. And naaku Judgment Day tarvata Terminator Dark Fate ee trailer e annitkante madhyalo inko moodu, this is the fifth film. So idi fifth Terminator film ee franchise lo. Ee మధ్యలో వచ్చిన సినిమాల కంటే ఈ ట్రైలర్ చాలా బాగా నచ్చింది. మళ్ళీ జేమ్స్ క్యామరూన్ ఇస్ ద ప్రొడ్యూసర్ ఆఫ్ దిస్ ఫిల్మ్. అండ్ చిన్నప్పుడు మనం ఐ థింక్ నా ఫస్ట్ డబ్బింగ్ ఇంగ్లీష్ హాలీవుడ్ సినిమా డబ్బింగ్ నేను, ఐ వాజ్ వన్ ఆఫ్ ద గై వుడ్ వాచ్ ద ఇంగ్లీష్ వర్షన్. అండ్ ద ఫస్ట్ ఫిల్మ్ నేను డబ్బింగ్ చూసాను ఏంటంటే అది 300 వాజ్ ద ఫిల్మ్ ఐ వాచ్ ఇన్ డబ్ ఎందుకంటే ఇంగ్లీష్ తెలుసుకున్నారా, ఇంగ్లీష్ సినిమా స్క్రీన్ లేకుండే ఒకే స్క్రీన్ ఉండింది, అది ఫుల్ ఉండింది. సో పక్కనే తెలుగు స్క్రీన్ ఉంటే ఇంకా మా ఫ్రెండ్కి ఇంగ్లీష్ పెద్దగా అర్థం కాదు, సో అరే తెలుగులో చూద్దామరా వద్దా అంటే సరే అని తెలుగు చూస్తే, దట్ టైమ్ ద డబ్బింగ్ యూస్ టు బి సో బ్యాడ్,
నాకు ఇట్లా ఇరిటేషన్ వస్తుండే, అప్పట్లో డబ్బింగ్ చాలా విచిత్రంగా ఉంటుండే, ఫన్నీ అనిపిస్తుండే, మేమందరం జోక్లు వేస్తుండే ఇంగ్లీష్ డబ్బింగ్ తెలుగులో డబ్ చేసినప్పుడు. నౌ ద క్వాలిటీ ఆఫ్ డబ్బింగ్ హ్యాస్ ఇంక్రీజ్ సో మచ్ అండ్ ఆల్ ద ఫిల్మ్స్, అంటే మన సినిమాలు వీవ్ ఆల్వేస్ బీన్ నోన్, మన తెలుగు స్టేట్స్ హ్యావ్ ఆల్వేస్ బీన్ నోన్, అంటే విపరీతంగా సినిమాలు చూస్తాం మన ఫ్యామిలీతో, మన ఫ్రెండ్స్తో, అండ్ ద కల్చర్ ఆఫ్ వాచింగ్ సినిమా ఇస్ హ్యూజ్. వీ లవ్ సినిమా హియర్ అండ్ ఇట్స్ వన్ ఆఫ్ ద బిగ్గెస్ట్ ఇండస్ట్రీస్ ఇన్ టర్మ్స్ ఆఫ్ రెవెన్యూ. అయితే మనం ప్రతి లాంగ్వేజ్ సినిమాలు మనం చూస్తుంటాం అండ్ ద ఈవెన్ Avengers Endgame and Lion King have done super well. So I wish all luck to Terminator and not that it needs it. Meeranta, you all deal in like billions, huh? Why am I wishing you luck? I don't know. They're doing so much money. But I still, all the Telugu audience, ante ilanti cinema, ilanti visuals, mana bhashalo చూసే అవకాశం అండ్ మంచి క్వాలిటీలో చూసే అవకాశం మనకు వస్తుంది. అండ్ థ్యాంక్ యూ డిజ్నీ ఫర్ మేకింగ్ దిస్ ఎఫర్ట్ టు బ్రింగ్ సచ్ గుడ్ ఫిల్మ్స్ ఇన్ ఆర్ లాంగ్వేజ్ సో దట్ మోర్ పీపుల్ కెన్ వాచ్ ఇట్. అండ్ ఐ వాజ్ ఆల్సో ఆస్కింగ్ విక్రమ్ దట్ మీ సినిమాలు మా దగ్గరికి తీసుకొస్తున్నారు, మేమందరం వచ్చి ప్రమోట్ చేస్తున్నాము మా సినిమాలు కూడా. ఐ థింక్ డిజ్నీ షుడ్ ఫస్ట్, ఐ వాజ్ హోపింగ్ దట్ డిజ్నీ బ్రింగ్స్ దేర్ టెక్నికల్ ఫినెస్, అంటే వాళ్ళ సీజీలు, వాళ్ళ సీజీ క్వాలిటీ, వాళ్ళ మార్కెటింగ్ స్ట్రాటజీ, అండ్ ఇట్స్ సో గుడ్ దట్ ఐఎమ్ హోపింగ్ దట్ అలాంగ్ విత్ ఫిల్మ్స్ ఈ సినిమాలు బ్యారియర్ క్రాస్ చేసి వస్తున్నప్పుడు ఈ టెక్నీషియన్స్, క్రూ, ఈ స్కిల్ కూడా మనకు వచ్చి ఈవెన్ ఇన్ టర్మ్స్ ఆఫ్ మేకప్. సో ఐఎమ్ హోపింగ్ దట్ విల్ గెట్ యాక్సెస్ టు ఆల్ ద స్కిల్ దట్స్ బీన్ డెవలప్ దేర్ అండ్ హోప్ఫుల్లీ త్వరలో మన సినిమాలు కూడా డిజ్నీ ఇంగ్లీష్లో డబ్ విల్ యూ డబ్ ఆర్ ఫిల్మ్స్ ఇన్ టు ఇంగ్లీష్ అండ్ రిలీజ్ ఇన్ ద యుఎస్ సమ్డే. ఇవో నెక్స్ట్ టైం సాయిరా సాహో చేసినప్పుడు ఇంగ్లీష్లో కూడా రిలీజ్ కావాలి. సో హోప్ఫుల్లీ మన సినిమాలు కూడా ఆ క్వాలిటీ ఆ లెవెల్కి తీసుకెళ్ళి అక్కడ కూడా రిలీజ్ చేయాలని కోరుకుంటున్నాను. సేయింగ్ ఐ హోప్ దట్ వన్ డే వీ మేక్ ఫిల్మ్స్ దట్ విక్రమ్ దుగ్గల్ కెన్ టేక్ టు ద యుఎస్ అండ్ దెన్ గెట్ ఇట్ అర్నాల్డ్ షుడ్ సిట్ అండ్ సే విజయ్ దేవరకొండ వరల్డ్ ఫేమస్ లవర్ రిలీజ్. సో ఐఎమ్ హోపింగ్ విల్ మేక్ దట్ హ్యాపెన్ సమ్థింగ్. వీఆర్ రియలీ హ్యాపీ అఫ్ వాట్ యూ బీన్ డూయింగ్ ఫర్ ద ఇండస్ట్రీ హియర్. తెలుగు ఇండస్ట్రీ, తెలుగు ఫిల్మ్స్, తెలుగు ఆడియన్సెస్ మీన్ అ లాట్ టు అస్. యాజ్ ఐ వాస్ టెలింగ్ యూ, సమ్ ఆఫ్ ద ఫిల్మ్స్ దట్ వీ రిలీజ్ దిస్ ఇయర్ ఇన్ తెలుగు హావ్ డన్ ఎక్సీడింగ్లీ వెల్, బట్ దాట్స్ నాట్ ద ఇంపార్టెంట్ థింగ్. The important thing for us is the fact that people want to watch the film. If they can watch it in the language, in the nuanced way that we are writing now, with the actors who are there, if they can enjoy Venkatesh playing the genie over Will Smith, that's what gives us true joy. And we are hoping with the support that Vijay Devarakonda is giving to this film, more and more people see it and they enjoy it. Naku ante manavakari gun culture ledhu kada, so naku evaraina director నాకు మన డైరెక్టర్ ఎవరన్నా ఇట్లా గన్స్ బాంబ్స్ అనగానే ఇట్లా అవుట్ అవుతా గన్లేందిరా, నేను ఎప్పుడు చూడలేను నా చుట్టుపక్కల అని. సో ఐ కాంట్ ఇమాజిన్ ఐ డిస్కనెక్ట్ టు ఫిల్మ్స్ హియర్ విత్ గన్స్, హోప్ఫుల్లీ మేబీ అన్ ఆర్మీ ఫిల్మ్. బట్ వాట్ అర్నాల్డ్ డస్ విత్ హిస్ ఫిజిక్, అంటే జనరలీ అర్నాల్డ్ ఫిజిక్ తోనే సగం అయిపోయింది పని అక్కడ. సో బట్ ఇట్స్ బ్రిలియంట్ వాట్ అర్నాల్డ్ డస్. 369 మందిని ఆయన ఆన్ స్క్రీన్ లేపేశారంట. ట్రాక్ రికార్డ్ మన వాళ్ళు ఇంకా ఎక్కువ లేపింటారు ఈజీగా. థ్యాంక్ యూ వెరీ మచ్. మీడియా ఫ్రెండ్స్ ఓపెన్ ఫర్ క్వశ్చన్స్. Yes. Yeah. ప్రభాస్ అన్న టైప్ చేస్తే బెటర్ ఏమో ఇట్లాంటివి. నేను ఇంకా కొంచెం బచ్చాయండి సినిమాలకి, ఇంకొంచెం ఇంకో 5-10 ఇయర్స్ తర్వాత చేయాలేమో. హలో వివేక్ జీ, ఫస్ట్ కంగ్రాచులేషన్స్. వాయిస్ హస్ బీన్ గివెన్ బై యు ఆర్టిస్ట్, వాయిస్ ఆర్టిస్ట్ వెంకటేష్ అండ్ సారా కానర్ యు సో హస్ బీన్ గివెన్ బై విజయలక్ష్మి.
and so on, Grace is given by Deepa Venkat. So these are all acclaimed dubbing artists, and we see to it that our dubbing process is fairly sophisticated, right from writing to directing the voices, so that if you see a film around the world, and let's say it's been dubbed in 60 languages, all European languages, in Latin America, in Asia, what our dubbing department sees to the fact that every voice sounds the same. So if you were to see this film in India, or you were to see it in Singapore, or you were to see it in Brazil in Portuguese, or in France in French, when it's dubbed, the process ensures that the voice artist matches the voice of Arnold everywhere. So that's what we try to do. When I was 15 days ago, హాలిడే కల్లా ఫుల్ గా తిని ఐదారు కేజీలు పెరిగి వచ్చా, ఎందుకంటే ఇప్పటి నుంచి ఇంకా తిండి గిండి ఏం లేదు, ఓన్లీ వర్కౌట్. సో ఇంకా హైదరాబాద్ లో కాలు పెట్టగానే ఇవన్నీ డన్, సో మాక్సిమం ఎంజాయ్ చేయని ఫుల్ గా తినేసి చంపలు ఇట్లు గుబ్బి ట్రై చేస్తా, వస్తాయో లేవో చూడాలి. స్పాట్లో పెట్టేస్తున్నాను. చూస్తా ఇంకా తెలుగు ట్రైలర్ లాంచ్ చేస్తా, తెలుగులో చూస్తా, రెండిట్లో నచ్చితే మళ్ళీ రెండిట్లో చూస్తా. ఇది ఆస్కింగ్ మీ ఇఫ్ ఐ వాచ్ ఇట్ ఇన్ తెలుగు ఆర్ ఇంగ్లీష్. ఐఎమ్ సేయింగ్ నౌ బికాస్ ఐ లాంచ్ ఇట్ ఐ వాచ్ ఇట్ ఇన్ తెలుగు, బట్ ఇఫ్ ఇట్స్ రియలీ నైస్ ఐ వాచ్ ఇట్ అగైన్ ఇన్ ఇంగ్లీష్. What has started happening after we started doing in languages is people say they will watch it in both the languages if they can. But there is an audience which can't understand English. So what are they going to do? That's why we dub it. Hi, Vijay here. Hello. Sorry. Yes. First of all, we are doing Kannada dubbing. Yeah. How is the market and response there? Sorry? How is the business in Kannada? I think this is first time Kannada dubbing. Yeah. So the when you're starting off something, the endeavor is not in the business. The idea is, when we started in Tamil Telugu way back many years back, the idea was so that the people who can only understand that language can enjoy it. We are trying it. We will see if people enjoy it in Kannada and Malayalam, because we're doing it for the first time. We'll continue doing it. If people say that they want to see it in English, then we'll see how that goes. Yeah. And ever another 2020 is the year of hopes. Hopes another. ఇప్పుడు 2019 19 ఓకే, సో నెక్స్ట్ ఇయర్ అన్నమాట. ఓ నెక్స్ట్ ఇయర్ మారుస్తున్నాం గేమ్ కంప్లీట్లీ, తెలుస్తుంది. నెక్స్ట్ ఇయర్ విల్ చేంజ్ ద గేమ్. అండ్ ఐ థింక్ టర్మినేటర్ జనరలీ ఎవ్రీ ఫిల్మ్ ప్రోగ్రెసివ్లీ, అంటే నేను తమిళ సినిమాలు చిన్న ఉన్నప్పుడు తమిళ సినిమాలు నాకు తెలుగులో చూడడం నచ్చుతుండే, అంటే సబ్ టైటిల్స్ లేకుండే. లేటర్ ఈవెన్ వెన్ ద సబ్ టైటిల్స్ కేమ్, యాక్టర్స్ని చూడాలనిపిస్తుంది. కింద ఇట్లా చదివి పైన చూసేసరికి అసలు సగం సినిమా అయిపోతుంది. సో ఐ వుడ్ ప్రిఫర్ వాచింగ్ తమిళ ఫిల్మ్స్ ఇన్ తెలుగు డబ్. అండ్ బాగా చేస్తుండే, అంటే చిన్నప్పటి నుంచి రజనీకాంత్ గారి సినిమాల నుంచి మన సూర్య అన్న సినిమాలు, తర్వాత ధనుష్ సినిమాలు, ఇవన్నీ ఐ వుడ్ ప్రిఫర్ వాచింగ్ ఇట్. ఇంగ్లీష్ వచ్చు కాబట్టి ఇంకా ఒరిజినల్ యాక్టర్స్ వాయిస్లోనే చూడడం ఇస్ ద బెస్ట్ థింగ్. బట్ వెన్ యూ డోంట్ ఫాలో ద డైలాగ్ యాజ్ వెల్, అంటే కరెక్ట్గా అర్థం కాకపోతే తెలుగులో చూస్తే పూర్తిగా ఎంజాయ్ చేయొచ్చు. అండ్ ప్రోగ్రెసివ్లీ ప్రతి సినిమా వాళ్ళది అవెంజర్స్ ఎండ్ గేమ్ నుంచి లయన్ కింగ్, what else released this year? Avengers Aladdin. So progressively inka ekkuva mandi chustu vastunnaru, inka idi action, all out action film. I think people across ante content emotion ki sambandham lekunda action evarkaina nachestadi. So I think it's a film that everyone will enjoy and people will like watching it. So but idi 19 lane release aitundi, 20 le is some big film planned for 2020? Biggest pop culture brands that we have. So we had Avengers Endgame this year and Captain Marvel.
Next year we have Black Widow, going with the theme of women empowerment. We have a lot of female superheroes which are coming now. Captain Marvel was the one who got the first solo superhero film. Now Black Widow, played by Scarlett Johansson, is going to release on 1st May. So I think that is going to be a much awaited film for fans across the world. So 2020, man, you should look out for that. Real game changer. Vijay, one last one. Hi. Yeah, hi, Tarun. So, me life lo female superhero evaru real life lo? Life lo andarlo ammiye superhero. Ante manani barinchi, poshinchi. ఈ రోజు వరకు భరించాల్సి వస్తుంది ఏదో ఒకటి. సో ఐ థింక్ వితౌట్ డౌట్ ఇట్స్ మై మమ్ అంటే ఫ్రామ్ ట్యూషన్లు చెప్పి అరే చదువుకోరా చదువుకోరా అని కూర్చోబెట్టి మేకింగ్ షూర్ దట్ వి స్టడీ మేకింగ్ షూర్ దట్ యువర్ ఫెడ్ మేకింగ్ షూర్ యూ స్లీప్ వెల్ అంటే లైక్ యువర్ హోల్ డే ఎవ్రీ మన మనం వేసే ప్రతి అడుగులో వాళ్ళ ఆలోచన వాళ్ళ అంటే ఇంకా ఎస్పెషలీ ఇండియాలో అబ్రాడ్లో కొంచెం ఇండిపెండెంట్ అయిపోతారు. మన దగ్గర అయితే ఇంకా ఒక టైం తర్వాత పేరెంట్స్ కి పిల్లలే లైఫ్ అయిపోతారు, ఇంకేది ఉండదు. సో ఐ డెఫినెట్లీ థింక్ దే ఆర్ మై మమ్స్ లైక్ మై సూపర్ హీరో. మై డాడ్స్ మోర్ లైక్ మై వర్క్ కొలీగ్ బట్ మమ్స్ లైక్ సూపర్ హీరో. లో ఎంట్రీయా కానీ హాలీవుడ్ లో ఎంట్రీ ఎవరు అడగట్లేదు. నేను అడుగుతున్నాను హాలీవుడ్ లో ఏమైనా ఎంట్రీ ఇస్తారా, ఏమైనా ఆఫర్స్ వస్తాయి అక్కడ నుంచి? ఏం రావట్లేదు, వస్తే క్యాబ్ డ్రైవర్ రోల్ ఇస్తే నాకు కోపం వస్తుంది. సో వెన్ దే ఆర్ రెడీ టు గివ్ అస్ బెటర్ రోల్స్ అండ్ మోర్ మోర్ మెయిన్ స్ట్రీమ్ రోల్స్ అప్పుడు దిగుతా. అది ఐ టెల్ యూ వెన్ అంటే ఇప్పుడు జస్ట్ ముచ్చట నడుస్తుంది, ఏమన్నా సీరియస్ గేమ్ అని అయితే అప్పుడు అప్పుడు చెప్తా. ఓకే అండి, నాకు అంత ఓపిక లేదు లైఫ్ లో. నా సినిమాలకు డబ్బింగ్ చెప్పడమే చాలా ఫన్ అది. సో నాట్ వెరీ ప్రొడక్షన్ ప్రెస్ మీట్ ఉంది ఆఫ్టర్నూన్, అక్కడ అక్కడ మాట్లాడదాం. థ్యాంక్స్ విజయ్, థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ ఆల్, థ్యాంక్ యూ మిత్రులకి విచ్చేసినందుకు థ్యాంక్ యూ వెరీ మచ్.